จ้า สวัสดีจ้า มาพ้อกับน้องเก่าเนาะจ้าเนาะ น้องก็สิมาล้างไก่จ้ะ มื้อนี้สินึ่งไก่ นึ่งไก่ใส่ผักเนาะจ้า จิ้มน้ำจิ้มซื่อๆ นี่ล่ะเนาะจ้าเนาะ เดี๋ยวตำน้ำจิ้มสามรสกินแกล้มเนาะจ้าเนาะ กินแต่มันๆ หลายก็มากินนึ่งๆ มั่งเนาะจ้าเนาะ นึ่งใส่ผักแล้วก็เฮ็ดน้ำจิ้มสามรสจิ้มเนาะจ้าเนาะ ล้างสะอาดแล้วเดี๋ยวน้องก็สิไป นี่จ้ะ ล้างเรียบร้อยแล้วจ้ะ เพราะว่าล้างไว้แน่แล้วเนาะจ้าเนาะ เดี๋ยวก็สิไปคลุกเครื่องเนาะจ้าเนาะ จ้า นี่น้องก็สินึ่งใส่ผักกาดขาวเนาะจ้ะ ผักกะหล่ำนี่จ้ะ ก็สินึ่งกินกับน้ำจิ้มสามรสซื่อๆ นี่เนาะจ้าเนาะ ง่ายๆ บ้านๆ เนาะจ้าเนาะ เดี๋ยวก็สิมาเอาเกลือทาก็ได้จ้ะ แล้วแต่ผู้มัก หรือจะเอารสดีทาก็ได้จ้ะ ไก่แล้วก็นึ่งผักเนาะจ้าเนาะ กินกับน้ำจิ้มก็แซ่บแล้วเนาะจ้าเนาะ กินของแบบนึ่งเอามันจึงบ่มันเนาะจ้ะ กินแต่ทอดๆ ไอ้ปิ้งๆ หลายจ้ะ มานึ่งกินบ้างเนาะจ้าเนาะ วิธีเฮ็ดนะจ้าเด้อ มักไผมักมันนี่จ้ะ ทีนี้ก่อนเพิ่นเอา น้องบ่มีฮากผักชีหลาย แล้วก็ตำใบมันผสมนำแน่เนาะจ้าเนาะ ทา เพื่อมันสิได้หอมๆ ตะไคร้ยัดดากมันเนาะจ้ะ บ้านน้องก็เอิ้นยัดดากมันน่ะเนาะจ้ะเนาะ ใบบักกูดนี่จ้ะ นี่จ้ะ พอดีหม้อเลยนะจ๊ะ เอาเครื่องในมันคลุกนะจ๊ะ นี่จ้ะ มากินนำกันเด้อจ้ะ นึ่งไก่ผัก ไก่นึ่งผักจ้ะ กินนำกันจ้ะ อีกจานหนึ่งเราก็กินกับน้ำจิ้มสามรสเนาะจ้ะ ก็แซ่บแล้วเนาะ กินง่ายๆ เนาะจ้ะ นี่ก็ผักก็มีตอนที่เฮา มีผักหยังเฮาก็ใส่เนาะจ้ะเนาะ นี่เนาะ เดี๋ยวมานึ่งกันจ้ะ ค่อยมาเบิ่งตอนสุกเนาะจ้ะเนาะ นี่ อีกก่อนเพิ่นได้มาจากตลาดเด้อจ้ะเด้อ มันมีแต่ไก่ อันพันธุ์เนื้อก็สิแพงกว่ากันเนาะ ก็เลยเอาพันธุ์ไข่มันนี่จ้ะ ตัวหนึ่งอะ มานึ่งกันเลยจ้ะ ติดเตาเลยจ้า นี่จ้ะ นึ่งไก่นึ่งผักเลยจ้ะเนาะ หน้าตาไก่นึ่งผักง่ายๆ เลยจ้ะ บ่มีพิธีรีตองหยังเนาะจ้ะเนาะ ตำกระเทียม ฮากผักชี ทาๆ แล้วก็เอารสดีทาไปนำสักหน่อยหนึ่ง ผู้ใดบ่มักรสดีก็เอาเกลือเด้อจ้าเด้อ เพราะมันสิได้เข้าเนื้ออำลำจักหน่อยหนึ่งจ้ะ ถามาเบิ่งตอนสุกเนาะจ้ะเนาะ มื้อนี้จักสิกินหยังก็กินไก่นึ่งผักนี่ล่ะจ้ะ ตอนสุกค่อยมาเบิ่งกันอีกทีหนึ่งเนาะจ้ะเนาะ จ้า มาเบิ่งไก่นึ่งผักน้องเด้อจ้า หน้าตาเป็นจั่งใด โอ้ เหลืองหุยๆ แล้วนะจ้ะ ได้ที่แล้วเนาะจ้า นี่เนาะ นี่จ้ะ สวยงามจ้ะ ว่าซั่นกะ หันเบิ่งถูกใจก็ฝากเด้อจ้าเด้อ กดไลค์ให้แหน่จ้า กดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งแจ้งเตือนให้น้องแหน่เด้อจ้า เพื่อสิบ่ได้พลาดคลิปต่อไปเนาะจ้าเนาะ พ้อกันคลิปต่อๆ ไปจ้า ขอบคุณเอฟซีทั่วโลกเลยเนาะจ้าเนาะ ที่เข้ามาติดตามรับชมจ้า สวัสดีค่ะ